ఆత్మీయత. నీ చిరునామా ఎక్కడ? నీ గుమ్మం ముందు నిలబడగానే సంతోషంతో ఉరకలేసే మనసుతో పరుగు పరుగున వచ్చి ఆలింగనం చేసుకుని సాదరంగా లోనికి తీసుకువెళ్ళి కుశల ప్రశ్నలతో నా హృదయాన్ని తడిమి నా ప్రయాణపు బడలికను చిటికలో పోగొట్టి ప్రేమానుబంధంతో కట్టి ఉక్కిరి బిక్కిరి చేసేదానివి. నా ముందు నీవు నిలబడినప్పుడు నీ కులమతాలు కానీ ఆర్థిక అంతరాలు కానీ గుర్తుకొచ్చేవి కావు. నీ ఆత్మ సౌందర్యపు శిఖరాల మీద సూర్యునిలా ప్రకాశించే నీ మనసు ముద్ద బంగారపు కిరణాల్లో నిలువెల్లా మెరిసేవాణ్ణి. ప్రపంచాన్నంతా ఒక్కటిగా కట్టే నీ అనురాగపు ఆలాపనలో పులకించే హృదయాలు మనమంతా ఒకటే అనే స్వచ్ఛతా భావాన్ని గుండెలకు హత్తుకుని మున్ముందుకు నడిపించేవి. పట్నాలు పల్లెలు అనే భేదాలు లేక నీ ఊపిరే అంతటా విస్తరించేది. ఏ గుమ్మంలో అడుగడినా నీ పావన స్పర్శ పులకాంకితం చేసేది. కానీ ఇప్పుడు కాలం మారింది. నీ రూపంలోనూ నడకలోనూ మాట తీరులోనూ వికృతమైన మార్పులు వచ్చాయి. నీ ముంగిట్లో నిలబడ్డ నన్ను చూసినా చూడనట్లే నటిస్తున్నావు. నే పలకరిస్తే కానీ చిరునవ్వును విదల్చలేకపోతున్నావు. మొహమాటపు బోనులో మేకలా కట్టిపడేసి నీ పనుల్లో నీవు మునిగిపోతూ నా ఉనికినే కాలరాస్తున్నావు. టీవీ రణగుణ ధ్వనిలో నీ కుటుంబంతో సహా మునిగిపోయి నా ఆగమనాన్నే వెక్కిరిస్తున్నావు. డబ్బు దర్జా ప్రెస్టేజీల చుట్టూ ప్రదక్షిణాలు చేస్తూ గొప్పల డప్పుల మధ్య చిందులేస్తూ చిన్న చూపుతో నా మనసును చిన్నాభిన్నం చేస్తున్నావు. నీ మనసు చుట్టూ కరుకు రాతి గోడను నిర్మించుకుని సంకుచిత వలలో రెక్కలు తెగ్గోసుకున్నావు. ప్రియతమా, ఆత్మీయత. బరువెక్కిన నా హృదయంలో ఇప్పుడు ఇసుక తుఫాను రేగుతుంది. కూలిపోయిన అద్భుత శిథిల శిల్పాల మధ్య అయోమయంగా నిల్చున్నాను. నీ గత వైభవ అమృత హృదయం కోసం, నీ పులకరింతల కోసం అంతగా ఆశగా నడక సాగిస్తున్నాను. ఎప్పుడైనా ఎక్కడైనా నీ చిరునామా కనిపిస్తే అక్కడ నీ చల్లని ఒడిలో పసిపాపనే సోలిపోతా, ఆ జీవామృతాన్ని తనివితీరా గ్రోలుతా.